มาทักทายกับบรรยากาศ สีแจ่มใส แล้วก็อากาศอยากร้อนแน่มื้อนี้ มาพี่น้องมา หลังจากที่แล้วเวียกแล้วงานเหตุบาดการเมืองเฮาแล้วสำเร็จเสร็จสิ้นเป็นบางช่วงเนาะ บ่แม่นว่าแล้วเลย เพราะว่ามื้อวานมื้อก่อน มันก็มีเวียกมีงาน ก็เลยบ่ได้ออกมาหลายมื้อหลายวันเลยพี่น้อง มื้อนี้ก็ได้โอกาสแล้วเวียกแล้วงานแล้วก็ออกมาหาปูหาปลา คือเก่าคือเดิมเนาะ อยู่ทางพี้แหละ ห้วยหนองคลองบึงที่เคยหาพี้แหละ เจ็บคอพี่น้องเอ้ย อาการก็บ่ค่อยอยากดีหน่อยหนึ่ง เพราะว่าเฮาอยู่แต่เฮือนแต่ซานหลาย บ่ได้ออกมาตากอากาศทางนอกเนาะ ก็เลยเป็นการเจ็บคอ หิวอยู่หิวนอนนำเนาะ มีเวียกงานการบ้าน ก็เลยไปนำเฮ็ดนำหมู่นำพวก นำบ้านนำเมืองเพิ่น บัดนี้ก็ได้โอกาสว่างแล้วมื้อนี้ ก็สิออกมาหาตกเบ็ดตกปลาคือเก่า กับเบ็ดคู่ใจนะ มาลุ้นกันพี่น้องมื้อนี้ ว่าสิได้จักแต้ม สิหมานบ่เนาะ ตอนนี้ก็มาฮอดพอดี ว่ามาคนเดียวอีกแล้ว มื้อนี้บ่าวสีเพิ่นก็ยังติดเวียกติดงานอยู่ ไปผูกแขน ไปมัดแขนเพิ่นเนาะ มัดดอง มัดแขนดองเพิ่นยังบ่ได้มาอยู่ สงสัยสิเมามั้งนี่ นัดกันอยู่ แต่ว่ามื้อนี้เพิ่นยังบ่ว่าง ก็ลุงใหญ่ออกมาคนเดียวนะ มาฮอดจอดถึงแล้วก็สิจัดเลยพี่น้องเนาะ โอเคพี่น้อง โอเค บ่เคยพลาด บ่เคยพลาด ดึงจนบ่จะขึ้น ป๊าด พี่น้องเอ้ย สุดยอด เนี่ยปลาสูตร ดึงจนบ่อยากขึ้น กัดเบ็ดจน เอ้ย ตัวแรก ตัวแรก หมานคัก หมานคัก นี่แหละ ตัวเบ้อเริ่มเทิ่มเลย ปลาสูตร ปลาสูตรบ้านเฮายังใหญ่อยู่เด้พี่น้องเอ้ย เอา บ่มีปัญญาเอาเพิ่นได้น้องเด้ โอ้โห บักใหญ่ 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 หมานแล้วมื้อนี้ หมานแล้ว เอาเมือให้พ่อเฮ็ดส้ม นั่นแล้วจ้ะพี่น้องเอ้ย หมานแล้วนี่ นี่ หนึ่งแต้มใหญ่ๆ จัดหนึ่งแต้มใหญ่ๆ เลยมื้อนี้ เอาปลาสูตรก่อนเลย โอ้ งัวหลายแท้ มายังอันนี้ เอา หมานแล้วพี่น้อง หนึ่งแต้มเลย แช่ไว้นี่ก่อน เพราะว่าปลานี่มันสิน็อกไวเด้ ตายไว ถ้าเอาขึ้นจากน้ำ โอเค จับต่อเลย แต้มสองแม่นปลาค่อ ห่วย สายคืนจักอันนี้ มื้อนั้นก็แบบนี้แหละ แต้มแรกปลาสูตร แต้มสองแม่นปลาค่อใหญ่ อันนี้เป็นปลาค่อน้อย บ่ใหญ่เนาะ เอาส่ำปลาสูตรเฮา ปลาสูตรใหญ่ นี่ สองแต้ม สองแต้ม เอา โอ้ ปลาสูตรสุดยอดเลยมื้อนี้ อุ่นใจแล้ว ได้สองแต้ม ยังบ่สุดเท่านี้นะ ยังสิเอาอีกเด้อพี่น้อง เพราะว่าบ่ได้เมือง่ายมื้อนี้ หลังจากเฮ็ดเวียกเฮ็ดงานอีกบ่กี่มื้อก็สิได้เข้าเวียกบ้านการเมืองอีกแล้ว ยังมีงานอีกอยู่ได๋ มีงานบุญงานดอง หลายงานอยู่ นี่หยาดเวลาออกมาก่อน ไป ออกมาพอได้อยู่ได้กินพี่น้อง พอบ่ได้ซื้อเนาะ ถ้าเฮาบ่ออกมาก็ยังมีแต่ซื้อ ก็บ่ไหว บ่ได้หาเงินหาคำ บ่มีเงินน้ำเงินเดือนคือหมู่ ฮะ โอเคพี่น้อง ยาวต่อ ไป ย้ายบ่อน หม่องนี้ได้สองโต ค่อหนึ่งสูตรหนึ่ง ย้ายไปอีกบ่อนหนึ่ง ฝากรถเงินอีกคือเก่าพี่น้องเอ้ย ฝากไว้เจ้าไฮ่เจ้านาคือเก่า ว่าแถวนี้มันก็เป็นเขตดินแดนไฮ่นาหมู่บ้านเฮาเนาะ บ่แม่นบ้านอื่นดอก ว่าก็ยังบ่เคยมีประวัติที่ว่าถูกขโมยรถ ก็ยังบ่ค่อยมี ก็ยังบ่ไว้วางใจคือเก่าเนาะ เฮาก็ระมัดระวังแหน่ ตอนนี้ก็เฮาล็อกคอไว้แล้ว ก็ฝากไว้แถวๆ เลาะทาง ลงมาแถวนี้อีก นานๆ มาที เพราะว่าช่วงนี้มีเวียกมีงานพี่น้องเอ้ย มาถ่ายเอาบรรยากาศธรรมชาติไปฝากไปต้อนเอฟซี ที่ผู้เพิ่นมักสายนี่ซั่นนะเนาะ นี่น้ำยังหลายพี่น้อง น้ำมันออกหก บ่มีหม่องสิแกงเลย โอ้ นี่ มันหกแบบนี้มันแกงยาก แกงไปก็มีแต่ของกับของ เบ็ดเฮาก็ได้ ไปหาหม่องมันแกงได้ก่อน แถวนี้แหละ ลงเบิ่งแถวนี้ก่อน ปลาแถวนี้เพิ่นก็สิมีดอก เพิ่นค้างน้ำกุ้มปี น้ำก็มีปลาแหน่ ปลาค้าง ค้างวัง สิมีพวกปลาค่อ ปลาสูด ถ้าน้ำบกลงแหน่ก็สิมีชาวบ้านเนาะ หลายคนก็สิมาแกงหว่านแห แถวๆ นี้แหละ โอ้ ในป่า โอ้ มันอยู่ใน มีปัญญาเอามันเด้อคุณนะ นี่ มันยึดอยู่นะ ปลาหลายคัก แต่เฮ็ดหยังมันบ่ได้แถวนี้ เอาปลาใส่น้ำนี่ก่อน เราจะมาแกงแถวนี้แหละ เพราะว่ามันบ่อนแกงมันก็บ่อยากมีเด้อ มันอยากบกบ่เลยน้ำ อันบ่แม่น มันหกกันนะ เทมีก่อน น้ำมันหลาย ต้องมีปลาเนี่ยเนาะ คุมลงก่อน โอ้ย ปลาบ่อยากแช่น้ำแล้ว แถวๆ นี้แหละ ว่าปลาค่อมาแถว มาแต่ละมื้อบ่ค่อยได้แถวนี้นะ น้ำมันหลาย มันบ่ค่อยกินบ่ หรือว่าจั่งใด ก็หม่องแกงมันก็บ่อยากกว้าง แกงบ่สะดวกปานใด โอเคพี่น้อง รอมื้ออีกก่อน ไป โอ้ย ยังบ่ได้ ยังบ่ได้ ยังบ่ได้ตื่มเลย รออีกก่อน ไถมาแล้ว โธ่ จ้างรถไถเขาได้นี่ เลาะลงไปพุ้นอีกก่อน จะเล็กจะน้อย จักสิแม่นเมือบาด รถแก่ไม้เขา เราเบิ่งแถวนี้นะ แต่ว่าแถวนี้คนกวนหลายหลายคน มาเบิ่งแถวนี้ก่อน คนกวนหลายแถวนี้ก็ได้ รถเที่ยวไปเที่ยวมาอยู่ ปลามันสิกินให้หรือบ่เลย โอ้ รถบืนโน่น คนดำมาปื้อ แก่ไม้เขา จอบเบิ่งแถวนี้ก่อนพี่น้องเอ้ย ได้สองแต้มแต่หึงเลย แช่น้ำก่อนเดี๋ยวมันตาย ได้สองแต้ม ปลาสูดกับปลาค่อ แช่น้ำไว้ก่อน เอา ตายแล้วฮะ ปลา สูตรตายไวคือหยังนี่นะ วังนี่ก็คนกวนตลอด มันบ่มีหม่องแกกเนี่ย สิแกกเบิ่งแถวนี้แหละก่อน โดนอีกสองแต้ม อ้าย ตัวนี้ก็บ่ธรรมดาพี่น้องเอ้ยนะ ตัวนี้ก็ อู้ย บักใหญ่ตัวนี้ก็ได้ คุณนะ สองตัวนี้ก็จบแล้วมานี่ ไอ้ โอ้ย โอ้โห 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 พูดนะ โอ้ย มินๆ หนึ่งเลย โอเคพี่น้อง อันเถียงใกล้ๆ เพิ่นนี่ เพิ่นเปิดเพลงเนาะ โอ้ ตัวนี้ก็บ่ธรรมดา เก็บ เก็บ เก็บก่อน เก็บก่อน ใส่น้ำไว้ สองแต้ม ปลาสูตรใหญ่ ปลาสูตรสองแต้มใหญ่ๆ คุ้มค่ากับการที่ออกมาป่า ได้ทั้งธรรมชาติ ได้ทั้งปลากิน ได้ก็ความสบายใจ หาใส่บ่ได้อีกแล้ว บรรยากาศแบบนี้ บรรยากาศดีๆ หาอยู่หากินแบบนี้ นี่ จักหน่อยกลับบ้าน เอาอีกก่อน มันมาเด้อมื้อนี้ กลับบ้านพี่น้องเอ้ย บาดนี่ นี่ ได้ใหญ่ๆ เลยมื้อนี้ นี่ ปลาสูตรตัวใหญ่ๆ เลยมื้อนี้ ก็พอแหละเนาะ สองตัว นี่ตัวนี้ก็ลอง ตัวนี้ลอง ปลาสูตรตัวใหญ่ๆ เลย โอ้ย บาดใดพี่น้อง บาดนะ เห็นนะ หนักนี่ระดับนี่แหละ มีปลาค่ออีก มีปลาค่ออีก ไป กลับบ้านบาดนี่ โอ้ ทำนี่แหละ เอ้ ปลาสูตรสอง ปลาค่อหนึ่ง ลุยบาดนี่ เมือหากินข้าวเที่ยงอยู่เฮือน ว่าออกมาคนเดียวปกติกะบ่ได้เอาข้าวมา ถ้ามาสองคนกับบ่าวศรีเพิ่นจั่งได้เอาข้าวมา มื้อไปกับบ่าวศรีมื้อนั้นบ่ได้พี่น้องเอ้ย จักเป็นจั่งใด ไป กลับบ้านเลย โอ้ รถก็จอดแล้วพวกนี่ โอเค พอกินแหละ ส่ำนี้ก็ได้ มาแถวเก่าแหละ วังหยัง วังหนังสือ วังหนังสือพี่น้อง บ่ได้มาไปไกลมื้อนี้ มาแถววังหนังสือ โอ้ย เด้อ กกยางใหญ่ กกยางบ่ หรือว่ากกหยัง ใบตองหล่นหลายอีหลี นี่ คุ้มมื้อนี้ ออกมาเช้าหนึ่งเนาะ บ่ได้เต็มมื้อ ออกมาเช้าเดียว มากินข้าว กินข้าวอยู่เฮือน กินข้าวแล้วก็ออกมา ได้ปลาพอสมควรแล้วก็สิบ่ได้อยู่เต็มมื้อ เพราะว่าเมือเฮือนเมือบ้าน เผื่อมีลูกค้าเพิ่นมาใช้บริการอีก เฮาก็ได้ พอได้ใช้จ่ายให้ลูกค้าไปโรงเรียนอีก โอ้ บรรยากาศดีเด้อพี่น้องเอ้ย มื้อนี้ มาถ่ายบรรยากาศให้เบิ่งเนาะ สอดกับ นี่ ต้นไม้ป่าไม้ยังหลายพี่น้องเอ้ย เดี๋ยวนี้ก็ประมาณจักโมงแล้วเนาะ บ่ได้เบิ่งเลย มาคนเดียว โอ้ เที่ยงเลยพี่น้องเอ้ย เที่ยงแล้ว พอดีเลย เมือกินข้าวเที่ยง อ่ะ โอเคพี่น้อง เมือเฮือนบาดนี้ มานำกัน เมือนำกัน ประมาณนี้แหละเนาะ